ไปต๋ามกระแสของอินเทอร์เน็ต มีหลายๆ สถานีได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย นั่งฟังนอนฟัง ทำก๋านทำงานไปตวยฟังไปตวย สะดวกสบาย ป้อออกศรัทธา บางท่านบางคนก็ฟังตางเฟซตางไลน์ ขอขอบคุณเน่อ คุณชิดชบา คุณสมพร รัตนัง แจ้งมาตางเฟซตางไลน์ ฮับฟังอยู่ ขอขอบคุณเน่อ ศรัทธาสาธุชนทุกท่าน ตี้เปิดเครื่องฮับฟังในต๋อนค่ำ อาตมาได้มาฮับรายก๋านนี้ตั้งแต่ 2 ทุ่มจ๋นเถิง 3 ทุ่ม ของวันอังคารตี้ 3 ของเดือน สับเปลี่ยนกั๋น วันนี้ได้เอาพระธรรมกำเมือง ตี้เฮาเกยฟังกั๋นบ่อยครั้ง คือธรรมมหามูลนิพพานสูตรนี่ เตสน์กั๋นหลายครั้งละ และลองศรัทธาลองถามตั๋วเก่าว่า เออ ฟังมาแล้วหลายเตื้อ จ๋ำได้ก่อ หลายต้านหลายคนก็ว่า เออ จ๋ำบ่ได้ หลงๆ ลืมๆ ไป ฟังครั้งนึ่งก็ได้ฮู้แหมครั้งนึ่งนี่ ก๋านฟังธรรม อานิสงส์ของก๋านฟังธรรม ดังตี้เกยกล่าว ได้ฟังสิ่งยังบ่เกยฟัง ได้ฟังสิ่งตี้ยังบ่เกยฟัง ได้ฟังมาแล้วหลายเตื้อ บ่เข้าใจ๋ แต่จะได้เข้าใจ๋ชัดยิ่งขึ้น นี่ อานิสงส์ของก๋านฟังธรรม ดังนั้น ก๋านฟังเป๋นเมินๆ ได้ฟังแหมครั้งนึ่ง ก็ถือว่าเป๋นก๋านทบทวนความจ๋ำ ตอกย้ำความเข้าใจ๋ในเนื้อหาสาระกำสอนของพระสัมมาสัมพุทธเจ้า หื้อมีความเข้าใจ๋ชัดยิ่งขึ้น อย่างนี้เป๋นต้น เอาละ เปื้อบ่หื้อเสียเวลา ป้อออกศรัทธาญาติโยมตังหลาย เอามาฟังธรรมมหามูลนิพพานพร้อมกับ หลังจากนั้นจะได้สรุปต๋อนท้ายๆ ถ้ามีเวลาเหลือ ก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนามหามูลนิพพานเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะยัง พะลัง วะรัง ยะยะ เสนัง จะยะ สุขัง สัพพัญญูติ สาธะโว ดูราสะปุริสะตังหลาย มาฟังพระธรรมเตสนา นังอันพระพุทธเจ้า พากายะอันงาม กิเลสอันน้อยใหญ่ ฮับเสียงไขว่ ต้านเตสนา อานุปุพพิกถา สั่งสอนเจอแก่เฮาต้านตังหลาย หื้อเข้าใจ๋ในพระธรรมเตสนา ตี้นั้นยังมีบ้านอันนึ่ง จื้อว่าบ้านโภชนากาม ส่วนว่าบ้านอันนั้นมีเฮือนอันว่าได้แสนหลังก็มีแล ตี้นั้นยังมีบ้านเศรษฐีสองผัวเมียได้มาสมสู่อยู่กิ๋นกับด้วยกั๋น ตั้งแต่ปฐมวัยยังหนุ่มก็เต้าว่ามีลูกสองคน ผู้ปี้จื้อว่านางเอ้ย ส่วนว่านาน้องมีจื้อว่านางอี ก็มีหั้นแลนา ส่วนอันว่าเศรษฐีตังสองผัวเมียนั้นมีใจ๋ศรัทธาสละเข้าของเป๋นตาน ไปเตือนเดือนไหนได้หมื่นเงินบ่ขาด นับปี๋ไหนก็เสี้ยง 12 หมื่นเงินก็มีแล อันว่าเศรษฐีตังสองนั้นเต้าว่าหื้อตานไปใจ๋ใจ๋ จูนเสี้ยงฝั่งอายุแห่งต๋น ก๋านว่าต๋ายไปนั้นบาปกรรมตังหลายตี้สองขาได้กระตำมาด้วยตี๋นด้วยมือด้วยศพด้วยปาก จิตใจ๋แห่งต๋นนั้นก็ได้ไปเกิดเป๋นเปรต อยากข้าวอยากน้ำอยู่ในสุสานป่าจ๊า บ่มีเสื้อผ้าและอาหาร เป๋นตุ๊กข์ทรมานนักก็มีแล มัชฌิมยาเม สัมปเต ในเมื่อกาละเตี้ยงคืนมารอดดังอั้น เศรษฐีสองผัวเมียตี้ต๋ายไปเป๋นเปรต ก็มาสู่เขตเฮือนลูกสาวตังสองปี้น้อง คือนางเอ้ยและนางอี แล้วก็กล่าวว่า ดูราเจ้าลูกฮักแก่ป้อตังสองเหย ขอหื้อเจ้าลูกฮักตังสอง ปากั๋นไปไหว้สาพระพุทธเจ้า ถามดูเปื้อหื้อได้ฮู้แจ้งถี่แด่เต๊อะ เหตุใดป้อแม่ก็ได้หื้อตานเป๋นอันมากนักบ่ขาดสาย ป้อยบ่ป้อย ป้อยบ่อยู่ได้เสวย ต่อป้อยบ่ได้เสวยบุญสักน้อย ป้อยว่าได้มาเกิดเป๋นเปรต อยากข้าวอยากน้ำอยู่ในสุสานป่าจ๊า บ่มีเสื้อผ้าอาหาร ฉะนี้จะแม้นดังฤๅ พระพุทธเจ้าต๋นประกอบไปโดยทิพจักขุญาณ ก็หากว่าจักเล็งหันแต๊ และตี้นั้นนางธิดาตังสองปี้น้องกั๋นว่าได้ฟังกำป้อแม่แห่งต๋นมาบอกกล่าวฉะนั้น ก็ปากั๋นตกแต่งขันข้าว ข้าวตอกดอกไม้ คันธะของหอม แล้วจวนกั๋นเข้าไปสู่วิหาร ตี้พระพุทธเจ้ายังอยู่แล้วก็ไหว้ด้วยตี้ติดตี้เต้าห้าแห่ง แล้วก็กล่าวว่า ภันเต ภควา โลกนาโถ ข้าแด่พระพุทธเจ้าตังสอง ขอถามว่าป้อแม่แห่งข้าตังสอง ได้กระตำบุญหื้อตานไปเสี้ยงเข้าของไปผะหมาณถลาบเสี้ยงอายุแห่งต๋น ได้จุติต๋ายไปก็มีแล ส่วนเผื่อข้าก็ได้ขุดเอาเข้าของตี้ป้อแม่ต๋ายละไว้ มาจกมาจ่ายหื้อเป๋นตานไปหาป้อแม่ บัดนี้ป้อแม่ตังสอง ก็ยังบ่ได้เสวยบุญอันใด ยังได้ตะลงตุ๊กข์เป๋นเปรตเป๋นผี ตุ๊กขเวทนา เป๋นด้วยวิบากกรรมอันใดจะ ขอสัพพัญญูพระพุทธเจ้า จงเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ อันทะโข ภควา ในกาละเมื่อนั้น พระพุทธเจ้าก็เตสนา ยังธรรมมหามูลนิพพานสูตรดวงประเสริฐอันนี้ สวดทยายเป๋นคาถาว่า สีลัง รักขัตตา รักขิโต สักกาจิโต ปานัง ดังนี้เป๋นต้น อันว่าศีลนี้เตียนย่อมเป๋นมูละแห่งนิพพาน กันว่ารักษาศีลได้ก็จักได้ไปรอดนิพพานแล เตนะวุตตัง เหตุดังอั้นป้อและแม่แห่งนางตังสอง เมื่อปฐมวัยยังหนุ่มจักรักษาศีลบ่ได้ เหตุว่ากั๋วผิดกองศีลกองธรรม ก็ลวดบ่ได้รักษาศีลเตื้อนั้นแล ประก๋านนึ่งก็บ่รักษากายวาจา วจีมโนกรรมสักอันแล ก็ได้กระตำปาณาติบาต คือได้ฆ่านกเกี่ยวน้อย เอาเลือดนกมาผสมยา อันนึ่งก็ได้ลักเอาวัตถุเข้าของแห่งต้านผู้อื่น ด้วยอันก๊าขายตวยกั๋น ได้กด ต๋าจ๊างต๋าย้อยนั้นแล ประก๋านนึ่ง ป้อแม่แห่งสองเขือเจ้าตังสอง ได้ลักเอาเส้นฝ้ายแห่งแม่ญิงผู้อื่น ประก๋านนึ่ง ก็ได้มัวเมาด้วยจายผู้อื่น โดยกามตัณหา เหตุว่าสองผัวเมียบ่มีศีลบ่มีธรรมกับต๋นสักหน่อย เต้าว่าหื้อตานไปใจ๋ๆ สิ่งเดียว ถ้าลาภเสี้ยงอายุของสองขา กันว่าต๋ายไปก็ได้ไปเป๋นเปรตอยู่ในสุสานป่าจ๊าผีดิบหั้นแล ดูรานางตังสองเหย อันว่าอายุแห่งเปรตตังสองนั้น นานประมาณว่าได้ 10,000 ปี๋ ตุ๊กขเวทนา กั้นอยากเข้าน้ำจะแล กันป๊นจากอันเป๋นเปรตนั้นแล้วก็จักได้ไปตกนรก อันมีจื้อว่าโลหะกุมภี ลำดับไปรอดมหาอเวจี เสวยตุ๊กขีนานนัก ก็โดยเหตุว่าสองขาจักรักษาศีลก็กั๋วผิดศีลผิดธรรมแห่งพระพุทธเจ้านั้นแล ก็เต้าหื้อตานไปสิ่งเดียว ถ้าลาภต่อเต้าเสี้ยงอายุแห่งต๋นนั้นแล พระพุทธเจ้าต๋นจื้อว่าวิปัสสิ เตสนากล่าวยังกรรมวิบากแห่งเศรษฐีตังสอง อันต๋ายไปเป๋นเปรตอยู่ในป่าจ๊าผีดิบ หื้อแก่ลูกเศรษฐีตังสองฟัง กับตังปริษัทตังสี่ หื้อฮู้แจ้งตี้ก็มีหั้นแลนา อะถะ ในกาละนั้นนางตังสองเมื่อได้ยินพระพุทธเจ้ากล่าวฉะนั้นก็ปากั๋นสะดุ้งตกใจ๋กั๋วมากนัก ก็ไหว้สาถามพระพุทธเจ้าว่า จักหื้อผู้ข้าตังหลายตานอันใดจา เปื้อจักหื้อป้อแม่แห่งผู้ข้าตังสองได้ป๊นจากอันเป๋นผีเป๋นเปรต ได้เสวยสุขสำราญนั้นจา ตี้นั้นพระพุทธเจ้ามักใค่หื้อปริษัทตังสี่ได้ฮู้แจ้งอรรถประโยชน์ในก๋านตานแห่งมหามูลนิพพาน ศีลขันธะอันเป๋นต้นเป๋นเก๊าแห่งมูลก๋านตานตังมวล พระจึงได้เตสนาว่า สัพพะตานัง ธัมมะตานัง จินนาติ สัพพะรัสสัง ธัมมะรัสโส จินนาติ สัพพะรัตติ ธัมมะรัตติ จินนาติ ตัณหักขโย สัพพะตุกขา จินนาติ อันว่าก๋านหื้อธรรมเป๋นตานนั้น เตียนย่อมผจญแป๊กว่าก๋านหื้อตานตังมวล อันว่ารสะแห่งพระธรรมย่อมผจญแป๊กว่ารสอันร้ายอันดีตังมวล ก๋านอันยินดีซึ่งพระสัทธรรมนั้นก็ย่อมผจญแป๊กว่าอันยินดีตังมวล ก๋านเสี้ยงไปแห่งตัณหา มีกามตัณหาเป๋นต้น ก็ยังเป๋นเหตุหื้อแป๊ยังสัพพะตุ๊กข์ตังหลายตังมวลจะแลนา ดูรานางตังสอง แม้นว่าลูกตังสองใค่หื้อป้อแม่ตังสองแห่งนาง ได้รีบป๊นจากตุ๊กข์ก็จุ่งหื้อตานธรรมเต๊อะว่าอั้น เหตุว่าโอปนยิกธรรมหากเป๋นธรรมนำสัตว์เข้าสู่นิพพาน แม้นว่าพระพุทธเจ้าตังหลายอันล่วงป๊นไปแล้วมากกว่าเม็ดหินเม็ดทรายในน้ำมหาสมุทร ก็เต้าว่ามีธรรมบังเกิดในใจ๋ก่อน มีศีลธรรมเป๋นอันมั่นคงแล้ว ก็จึงจักได้ถลัดผญาสัพพัญญู จุต๋นจุองค์ เหตุนั้นนางตังสองจุ่งหื้อธรรมเป๋นตานเต๊อะ พระพุทธเจ้าวิปัสสีก็กล่าวแก่ลูกเศรษฐีตังสอง ก็มีหั้นแลนา กันว่านางตังสองได้ยินพระพุทธเจ้ากล่าวฉะนี้ ก็มีใจ๋จมจื้นยินดีมากนัก ก็ไหว้สาถามพระพุทธเจ้าว่า ลำดับธรรมปิฎกะตังสามนั้นจักเป๋นธรรมอันใดจา อันจักนำเอาต๋นตั๋วป้อแม่ตังสองแห่งเปื้อข้าหื้อได้ป๊นจากอันเป๋นเปรตนั้นจา อะถะ วิปัสสี สัมมาสัมพุทโธ ในกาละนั้นพระพุทธเจ้าต๋นจื้อว่าวิปัสสี มักใค่ระงับเสียยังบาปแก่โลกตังมวล มักใค่หื้อสัตว์โลกได้ยังตี้เปิ้งอันผาเสริฐ เป๋นประโยชนะต่อเต้ารอดนิพพานดังอั้น พระก็ไขคาอุบแก้วเตสนาว่า ดูรานางตังสอง ศาสนาพระตถาคตะนี้ เต้าว่ามีศีลสิ่งเดียวเป๋นเก๊าเป๋นประธาน ธรรมปิฎกะตังสามมีสรณคมแต่ละแต๊ และธรรมอันใดจักยิ่งไปกว่าศีลก็หาบ่ได้แล เหตุนั้นนางจุ่งสร้างธรรมเป๋นตาน ดวงผาเสริฐนี้เป๋นตานก้ำจูศาสนาพระตถาคตะ เปรตอันเป๋นป้อเป๋นแม่แห่งนางตังสอง ก็จักได้ป๊นจากอันเป๋นเปรต แต่ตุ๊กขเวทเวทนา พระพุทธเจ้ากล่าวเป๋นคาถาว่า พลังวลัง อันว่าปุคคละผู้ใดมีใจ๋ศรัทธา ได้หื้อตานธรรมหลายประก๋าน คือว่าได้หื้อตานหลายประก๋าน เจ้นว่าได้ตัดหัวเป๋นตานก็ดี ได้หื้อจิ๊นเลือดเนื้อเป๋นตาน ได้หื้อลูกได้เมียเป๋นตานก็ดี หื้อจ๊างม้าเป๋นตานก็ดี หื้อฆ่าคนเป๋นตานก็ดี หื้อสบงจีวรเป๋นตานก็ดี หื้อเสนาสนะกิลนปัจจัยเป๋นตานก็ดี เอาฆ่าคนตันไปบวชก็ดี ก็มีผละอานิสงส์เป๋นอันกว้างขวางมากนักแต๊แล ก็ยังบ่เต้าส่วนเสี้ยวอันนาถือธรรมมหามูลนิพพานเป๋นตานเตื้อแล ก็ด้วยตี้จะผละอานิสงส์แห่งก๋านถวายตานธรรมมหามูลนิพพานนี้ จักเป๋นตี้จั้งตี้เปิ้ง เป๋นดั่งฤๅจา จายมบาลตังหลาย ฝูงมีก๋ำลังมีฤทธี อันดับยังเปียวไฟนรกอันและต้นงิ้วต้นตองตังหลายฝูงนั้นแล หื้อบังเกิดยังทิพพสัมปัตติ อันประกอบไปด้วยเครื่องทิพย์ตังหลายตังมวล ในกาละนั้นนางตังสองได้ยินพระพุทธเจ้าเตสน์เตสนาธรรมมหามูลนิพพาน ก็มีปีติฉลาบต๋นตั๋ว ผุดลุกผุดนั่งสยบเต้าลืมคิงไปก็มีแล กันว่าได้สติปิ๊กขึ้นมาก็หื้อเป๋นไปยังเสียงสาธุก๋านในสำนักหมู่ปริษัทตังสี่ แล้วนางตังสองก็ไหว้นบคบยำแล้วก็กลับปิ๊กขึ้นไปสู่เรือนแห่งต๋น ก็ปากั๋นขงขวายหาวัตถุอันต๋นได้มาโดยจอบ แล้วก็เข้าไปหาบัณฑิตนักปราชญ์ผู้ฉลาดหื้อแต้มเขียนธรรมมหามูลนิพพาน กันว่าบระมวลแล้วก็เอาวัตถุไปปู๋จา เอามาไว้เป๋นของตาน หื้อแก่ป้อแม่แห่งต๋นในวันพูกเมื่อเจ๊า จึงจักเมือถวายตานว่าอั้น ก็เต้าว่ากึ๊ดใจ๋อยู่ฉะนั้น ตัสมิงคะเน ในขณะนั้น ต ตังสองอันเป๋นเศรษฐีป้อแม่ ตังสองอยู่ฉันนั้น โดยเตจะบุญกุศลแห่งธรรมมหามูลนิพพาน ก็ได้นำเอาป้อแม่ตังสองอันเป๋นเปรตได้ป๊นจากเขตไปเกิดเป๋นเตวบุตรเตวดา เสวยสัมปติจั๊นฟ้าตาวติงสา มีนางฟ้าตังหลายหากแวดล้อมอ้อมเป๋นปริวาร มีผาสาทวิมานคำสูงได้ 12 โยจนะก็มีแล ในกาละนั้นเศรษฐีตังสองอันก๋ายกับเปรตเป๋นเตวบุตรเตวดาอยู่จั๊นฟ้า ก็มีความยินดีมีใจ๋มักใค่ลงมาบอกกล่าวหื้อแก่ลูกตังสองฟังดังอั้น ก็ลงมาจากวิมานคำมาสู่ในตี้อยู่ลูกรักตังสอง แล้วก็กล่าวว่า ดูราลูกตังสอง บัดนี้ป้อแม่ได้ป๊นจากอันเป๋นเปรตแล้ว และได้เมือเกิดเป๋นเตวบุตรเตวดาเสวยสัมปติจั๊นฟ้าตาวติงสา บัดนี้ลูกตังสองจุ่งอยู่สวัสดี มีอายุมั่นยืนยาว อย่าได้ประมาทลาสาในตานและศีล กันมาบอกแก่ลูกตังสองแล้ว ก็กลับเมือสู่วิมานจั๊นฟ้า อันเป๋นตี้อยู่แห่งต๋นก็มีแล ส่วนว่านางตังสองปี้น้องเมื่อได้ยินป้อแม่มาบอกกล่าวฉะนั้น ก็มีปีติยินดีมากนัก กันรอดวันรุ่งรุ่งเจ๊านางตังสองก็ตกแต่งดายังข้าวน้ำโภชนะอาหาร กับตังเครื่องปริโภคตังหลายตังมวลพร้อมโดยธรรมมหามูลนิพพาน แล้วเข้าไปสู่วิหารไหว้นบคบยำพระพุทธเจ้า ว่า ภันเต ข้าแด่พระพุทธเจ้า บัดนี้ป้อแม่แห่งข้าตังสอง ได้ป๊นจากอันเป๋นเปรตและว่าอั้นแล้ว ก็ยกเอาวัตถุไตยตานตังหลายตังมวล พร้อมด้วยธรรมมหามูลนิพพาน หื้อเป๋นตานแก่พระพุทธเจ้าวิปัสสีหั้นแล เมื่อนั้นพระพุทธเจ้าก็อนุโมทนาหื้อปอนซึ่งตานแห่งนางตังสอง ด้วยกำว่า เอวังโหนตุ ดังนี้ว่า ดูรานางตังสองเหย บัดนี้ป้อแม่แห่งนางอันเป๋นเปรตนั้นก็ได้ป๊นจากเขตอันเป๋นเปรต ได้ไปเกิดในจั๊นฟ้าเสวยสัมปติแล้วจะแล ก็ด้วยเตจะธรรมมหามูลนิพพานสูตร อันนางได้หื้อตานไปหาป้อและแม่นั้นแล ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวัณณนาวิเศษ จะฮ้องเหตุยังธรรมมหามูลนิพพานสูตร ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องมหามูลนิพพานสูตร ก็จบลงเพียงแค่นี้ ตี้จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ สมัยครั้งนึ่งพระพุทธองค์ประทับอยู่ตี้นิโครธาราม พระพุทธองค์ได้ตรัสเตสนายังราชวงศ์แห่งต๋น พร้อมด้วยปริวารตังหลาย อันว่าปุคคละผู้ใดได้เถิงสุขสามประก๋าน สุขในเมืองคน สุขในเมืองฟ้า สุขในพระนิพพาน หื้อปากั๋นฮักษายังทวารตังสาม นี่เปิ้นว่า เปิ้นเตสนา คือกายทวาร วจีทวาร มโนทวาร ทวารก็คือช่อง ทวารกาย ทางกาย วจีทวาร ช่องตางปาก นี่เกี่ยวกับก๋านอู้ มโนทวาร จิตใจ๋ หื้อปฏิบัติทวารตังสามหื้อดี เนี่ย จึงจะป๊นจากความตุ๊กข์ตังหลายตังมวลในวันหน้า ว่ากายทวารก็คือเว้นจากก๋านฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม ตลอดเถิงดื่มสุรายาเมาอย่างเนี้ย ล้วนแล้วเป๋นทางกาย ทางวาจา เว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ ทางด้านจิตใจ๋ เว้นจากก๋านโลภของคนอื่น โลภเอาสิ่งของ โลภเอาเขตบ้านแดนนา โลภเอาเงินเอาทอง เอาทรัพย์สมบัติอย่างนี้ เว้นจากก๋านโลภ เว้นจากก๋านจองเวรซึ่งกั๋นและกั๋น และประก๋านตี้สาม ในด้านจิตใจ๋คือ มีจิตใจ๋หันมีความซื่อตรงต่อพระพุทธศาสนา เช่นหันว่าทำดีต้องได้ดี ทำชั่วก็ต้องได้ชั่ว ทำบุญก็ต้องได้บุญ ทำบาปก็ได้บาป อย่างนี้เปิ้นฮ้องว่าสัมมาทิฏฐิ มีความหันถูกต้องต๋ามหลักพระพุทธศาสนา ตรงกั๋นข้ามกับคนตี้ว่า เออ ทำบุญบ่หันได้บุญ ทำบาปบ่หันได้บาป ทำดีบ่หันได้ดี อย่างนี้ถือว่าผิดเพี้ยน มีความ เปิ้นฮ้องว่ามิจฉาทิฏฐิ เป๋นคนตี้หันผิดต๋ามหลักพระพุทธศาสนา ดังนั้นจึงมี เปิ้นฮ้องว่ามโนทวาร หื้อในจิตใจ๋ หื้อกึ๊ดในตางตี้ดี นึ่ง บ่โลภ ประก๋านตี้สอง บ่อาฆาตจองเวรซึ่งใผและกั๋น ประก๋านตี้สาม มีความหันถูกต้องต๋ามหลักพระพุทธศาสนา นี่เปิ้นฮ้องว่ารักษามโนทวาร พระพุทธเจ้าเปิ้นเตื๋อนหื้อรักษากายวาจาหื้อดี ในทวารทั้งสาม และพระพุทธองค์ก็ได้เน้นหื้อหมู่ญาติๆ ตังหลาย ได้ตั้งอยู่ในกายวจีมโนในตางสุจริต ถ้ารักษาได้ย่อมบ่ตกนรก บ่ไปสู่อบายอย่างแน่นอน พระพุทธองค์ได้ยกเอาเรื่องของเศรษฐีสองผัวเมียมาเล่าหื้อแก่ญาติๆ ได้ฟัง ได้ฟังว่ามีเศรษฐีสองผัวเมีย ได้หื้อตานแต๊เน่อ หื้อตานเดือนละเป๋นหมื่นน่ะ ปี๋ละ 12 หมื่น ประมาณน่ะ ปี๋ก็ 120,000 แล้วเนาะ สมัยครั้งนั้นก็กำว่าหมื่นนี่ก็เป๋น โอ้ จะเป๋นล้านปะกะ แต่บ่ได้รักษาศีล เศรษฐีตังสองมีหื้อตานบ่ดาย มีเงินมีทองหื้อตานบ่ดาย แต่บ่ได้รักษาศีล อยู่ด้วยความประมาท ฆ่านก เอานก เอาเลือดนกมาผสมยา นี่ ก็ได้ฆ่าสัตว์ไปแล้ว ตลอดเถิงได้โกงต๋าจ้างต๋าย่อย ก๊าขายกั๋น กั๋นโจโกงต๋าจ้าง นั่น และประพฤติผิดศีลผิดธรรม ตังตึงผัวตึงเมีย นี่ สองเศรษฐีผัวเมียได้มาสู่เรือนของตน ได้มา ได้อยู่กั๋นมาจ๋นปอมีอายุเฒ่าแก่ สองเศรษฐีก็ได้จากลูกตังสองไป ลูกตังสองจื้อว่านางเอ้ยและนางอี ว่าอี้นะ ได้จากลูกไป ได้ไปต๋ายไปเป๋นเปรตว่ะ ต๋ายไปเป๋นเปรต ตี้ทำบุญไว้ก็คือบุญมีก็อยู่ บุญก็มีอยู่ บุญก็บ่หนีไปไหน แต่ตี้ผิดศีลผิดธรรมนั่นน่ะ ตี้บ่ได้รักษาศีลนั่นน่ะ ก็ได้ไปเกิดเป๋นเปรตเป๋นผีอยู่ในสุสานป่าช้า ทรมานทรกรรม ก็วันนึ่ง เมื่อค่ำเมื่อคืน กูข้าก็ทำบุญมาแต๊เน่อ เยียะใดได้มาตุ๊กข์มายากอยู่อี้ ก็เลยไปบอกลูกล่ะ ลูกเหย ในเวลาค่ำคืน จะฝันหรือก็ว่าจะไปแสดงอย่างใดก็บ่ฮู้ ลูกก็หลับๆ ตื่นๆ ก็ได้จ๋ำว่ามีป้อมาแม่มาบอกคือว่า ลองไปถามพระพุทธเจ้าดูลอ พระพุทธเจ้าดูว่ามันป้อแม่มีกรรมอะหยังล้ำเหลือ ทำบุญก็ทำแต๊ เยียะใดป้อตึงมาเกิดเป๋นเปรตเป๋นผี ได้ฮับความตุ๊กขเวทนา นางเอ้ยและนางอี อู้ แจ้งดีขวายงาม เตรียมข้าวตอกดอกไม้ ไปไหว้สาพระพุทธเจ้าวิปัสสี พระพุทธเจ้าฮู้ด้วยญาณ ฮู้ด้วยญาณของท่าน ว่าเศรษฐีตังสองนี้ตี้ได้ ได้ฮับบาปก๋รรมนี้เพราะอะหยัง ต้านก็ถือโอกาสเตสนาว่าป้อตังสองเนี่ยเกยหื้อตานมาแต๊ แต่บ่มีศีล ได้ฆ่านก ได้ฆ่านกน้อย เอาเลือดนกมาผสมยา ก็ถือว่าขาดศีลขาดธรรมไป ขาดเมตต๋า เป๋นคนใจ๋เหี้ยมโหดทารุณ แล้วได้โกงต๋าจ้างต๋าย้อยตี้ก๊าขายตวยกั๋น ได้ประพฤติผิดศีล ผิดธรรมหลายอย่าง ข้อตี้สามก็คือได้ล่วงละเมิดสามีภรรยาของคนอื่น นี่ ได้พูดปดมดเท็จหลายอย่าง พระพุทธเจ้าได้เตสนาเรื่องกรรมวิบากของป้อของแม่ เขาตังสองได้ทำกรรมกรรมไว้ จึงได้ไปเกิดเป๋นเปรตเป๋นผีอยู่ในสุสานป่าจ๊า ทีนี้นางเอ้ยนางอีก็ได้ถามว่า เฮาจะเยียะอย่างใด หื้อป้อหื้อแม่ได้ป๊นจากอันเป๋นเปรตเป๋นผี บุญกุศลก็ทำแต๊เน่อ ดังนั้นหื้อเจ้าฮักษากายวาจา ฮักษากายทวารตังสามเน่อ นางจะทำบุญต้องฮักษาศีล เพื่อจะหื้อเป๋นบุญเป๋นกุศล ต้องตั้งอกตั้งใจ๋ มีเจตนาเบื้องต้น เบื้องก๋าง เบื้องป๋าย ต้องมีเจตนา ปุพพเจตนา จาคะเจตนา อปราปรเจตนา ก่อนจะหื้อตานก็ตั้งอกตั้งใจ๋ ในขณะตี้หื้อตานก็ตั้งอกตั้งใจ๋ เต็มใจ๋ทำ ตั้งใจ๋ เมื่อทำไปแล้วก็หื้อมีความสบายอกสบายใจ๋ หื้อฮักษากายวาจาจิตใจ๋หื้อสะอาดบริสุทธิ์ แล้วไปจ้างผู้ตี้มีความชำนาญเขียนธรรม ธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ธรรมอะหยังก็ได้เน่อ จะเป๋นธรรมมหามูลนิพพานก็ได้ ธรรมกำสอนของพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าเปิ้นก็ยกรับรองไว้ว่า สัพพะทานัง ธัมมะทานัง จิณณติ สัพพะระสัง ธัมมะระโส จิณณติ สัพพะรัตติ ธัมมะรัตติ จิณณติ ตัณหักขโย สัพพะทุกขัง จิณณติ ก๋านหื้อธรรมเป๋นตาน เตียนย่อมผจญแป๊ก๋านหื้อตานตังหลายตังมวล อันว่ารสแห่งพระธรรม ย่อมผจญแป๊กว่ารสตังหลายตังมวล ก๋านยินดีในพระสัทธรรม ย่อมผจญแป๊กว่าอันยินดีตังหลายตังมวล ก๋านเสี้ยงไปแห่งตัณหา มีกามตัณหาเป๋นต้น เป๋นเหตุหื้อป๊นจากสัพพะตุ๊กข์ตังหลายตังมวล นางตังสองใค่หื้อป้อแม่ป๊นจากอันเป๋นเปรตเป๋นผี หื้อสูเจ้าตังสองได้ปฏิบัติตนตั๋วในทวารตังสาม กายทวาร เว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม วาจา หื้อเว้นจากก๋านพูดเท็จ ก๋านจุ ก๋านหลอก ก๋านลวงคนอื่น ก๋านเว้นจากก๋านสนส่อ ก๋านนำเอากำเหนือไปอู้ตังใต้ เอาตังใต้ไปอู้ตังเหนือนี่ ก๋านสนส่อ ส่อเสียดกั๋น ยุแยงตะแคงลั่ว เปื้อหื้อทำลายกั๋น ซึ่งกั๋นและกั๋นเนี่ย พูดเท็จ พูดส่อเสียด พูดกำหยาบ อู้กำหยาบ กำแจ้ง กำด่า หื้อเว้นเน่อ อู้เพ้อเจ้อ อู้นัก แต่บ่มีประโยชน์ อู้เป๋นชั่วโมงชั่วโมง ไร้สาระ จับใจ๋ความบ่ได้ อย่างตี้เปิ้นฮ้องว่าพูดเพ้อเจ้อ ไร้สาระ เสียเวล่ำเวลา หื้อปฏิบัติก๋ายวาจา ส่วนจิตใจ๋นั้น เว้นจากก๋านโลภเอาของคนอื่น เว้นจากก๋านพยาบาทจองเวรซึ่งกั๋นและกั๋น เว้นจากก๋านหันผิด หื้อมีความหันชอบต๋ามทำนองของธรรม นี่ หื้อเจ้าฮักษากายวาจาและจิตใจ๋ มีก๋านหื้อตาน ฮักษาศีล เมตตาภาวนา แล้วตกแต่งเครื่องไทยตาน พร้อมธรรม อันมาธรรมตาน ไปหื้อเป๋นตานเน่อ แล้วตั้งใจ๋อุทิศส่วนบุญส่วนกุศลไปหื้อ หลังจากนั้นนางก็ไปจ้างเปิ้นมาเขียนธรรม อย่างปัจจุบันนี้ก็มีก๋าน พิมพ์ขายไปแล้วเนาะ ว่าคนเขียนธรรมก็บ่ใค่มีละ เปิ้นก็พิมพ์ขายธรรมมีเยอะแยะ ธรรมะอันเป๋นกำสอนของพระสัมมาสัมพุทธเจ้า นางก็ไปจ้างเปิ้นมา หลังจากเสร็จเรียบร้อยก็ไปปู๋จาเอามา พร้อมตังเครื่องไทยตาน ว่ากึ๊ดใจ๋ว่าวันพูกนี้จะไปตาน ด้วยอานิสงส์ ด้วยความตั้งใจ๋ ด้วยเจตนาอันแรงกล้าของนาง ตี้ตั้งอกตั้งใจ๋จะตาน ยังบ่ได้ไปตานเตื้อนะ อานิสงส์ผลบุญนั้นเถิงนำเอาดวงวิญญาณของป้อของแม่ไปเกิดบนสวรรค์แล้ว ไปเกิดบนสวรรค์แล้ว ด้วยอานิสงส์ของก๋านตี้นางได้ตั้งอกตั้งใจ๋หื้อตาน ป้อแม่ตังสองเมื่อได้ไปเสวยวิมานอยู่ในสวรรค์จั๊นฟ้าแล้ว ก็ลงมาบอกแก่ลูก มาบอกแก่ลูก ว่าบัดเดี๋ยวนี้ป้อแม่ได้ป๊นจากอันเป๋นเปรตเป๋นผีแล้ว ขอหื้อลูกตังสองจุ่งอยู่ดีมีสุขเน่อ มีโจคมีลาภ นิมาก๊าขึ้นเน่อ เตวดาตังสองต๋นก็มาบอก อันเป๋นป้อเป๋นแม่ก็มาปันปอนหื้อแก่ลูก ลูกตังสองก็ดีอกดีใจ๋ ดีอกดีใจ๋ตี้ป้อแม่ได้ป๊นจากอันเป๋นเปรต แล้วตกวันพูกเจ๊า นางตังสองอันเป๋นลูกก็ได้เตรียมข้าวป๋าอาหารเครื่องไทยตาน พร้อมด้วยธรรม ไปถวายตาน ตุ๊เจ้าก็ได้ปันปอนอนุโมทนาหื้อแก่นางตังสอง เจตนาอันแรงกล้า โอ้ ป้อแม่ก็ได้ฮับก่อนตี้จะหื้อตานแล้ว บอกศรัทธาญาติโยมตังหลาย ดังนั้น ก๋านหื้อตาน ตุ๊เจ้าจะไปกดจื้อหรือบ่กดจื้อบ่สำคัญ บุญกุศลนี่มันเถิงแล้ว ถ้าเฮาตั้งใจ๋อุทิศไปหาใผเนี่ย บุญกุศลนี่เถิงแล้วตั้งแต่เฮากึ๊ดอะ ตั้งแต่เฮากึ๊ด กึ๊ดจะหื้อตาน กึ๊ดจะอุทิศไปหาใผ บุญกุศลไปเถิงแล้ว มันอยู่ตี้เจตนา คือบางครั้งบางทีนี่ ศรัทธาญาติโยมไปถวายตานเนี่ย ตุ๊เจ้าบ่ได้กดจื้อ บ่ได้บ่งจื้อเนี่ย บ่ใค่เต็มใจ๋อี้ก็มี บางครั้งบ่ใค่สบายใจ๋ บางครั้งทำจิตใจ๋ขุ่นมัว เพราะตุ๊เจ้าบ่ได้กดจื้อ บ่ได้กดจื้อ บักจื้ออย่างเงี้ย ดังนั้นเฮาต้องเข้าใจ๋ อยู่ตี้เจตนาของป้อออกศรัทธาญาติโยมตังหลาย ตุ๊เจ้าบางครั้งบางทีงานเปิ้นก็นัก งานสับสนอลหม่าน โอ้ ตุ๊เจ้ามาปันปอนก็บ่ได้บ่งจื้อบักจื้อ ก็เลยบ่ใค่สบายใจ๋ ดังนั้นจงทำจิตใจ๋หื้อสบายสบาย บุญกุศลเถิงแล้ว ถ้าเจตนาเฮากด เฮาอุทิศไปหาใผ เตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ตลอดเถิงปู่ย่าตายาย ปิตามารดา เฮาตั้งใจ๋ บุญกุศลเหล่านั้นเถิงก่อนตี้เฮาจะไปตานเสียด้วยซ้ำไป เหมือนอย่างธรรมมหามูลนิพพานสูตรดังตี้กล่าว ก็ได้มาบอกแก่ลูกตังสาม ก็ด้วยบุญกุศลตี้นางตังหลายได้ทำด้วยความเต็มใจ๋ ตั้งใจ๋ และสบายใจ๋ เปิ้นฮ้องว่าพร้อมด้วยเจตนาสามประก๋านดังตี้กล่าว คือได้ตั้งใจ๋ไว้ตั้งแต่แรก ปุพพเจตนาดี จาคะเจตนา ในขณะตี้หื้อตานก็ตั้งอกตั้งใจ๋ดี หลังจากได้หื้อตานแล้วก็สบายอกสบายใจ๋ บ่กิ๋นแหนงแคงใจ๋ บ่เสียดายทรัพย์สมบัติตี้ได้หื้อตานไป ได้หื้อตานไปแล้ว โอ้ เต็มอกเต็มใจ๋ สบายอกสบายใจ๋ ได้หื้อตาน นี่เปิ้นฮ้องว่าพร้อมบริบูรณ์ด้วยเจตนาสามประก๋าน ดังนั้น ป้อออกศรัทธาญาติโยมตังหลาย ก๋านหื้อตานอยู่ตี้ความสบายอกสบายใจ๋ นั่นคือบุญ เต็มอกเต็มใจ๋ นั่นคือบุญ บังเกิดขึ้นกับผู้ตี้มีความเข้าใจ๋ในก๋านทำบุญ แต่ถ้าเฮาบ่เข้าใจ๋ มันจะทำหื้อเฮาบ่สบายใจ๋ เลยบ่ได้ปีติยินดี บ่ได้บุญนั่นน่ะ ดังนั้นก็ขอฝากไว้สำหรับค่ำนี้ ส่วนธรรมนั้นจะธรรมหยังก็ได้เนาะ บ่ได้เจาะจงว่าธรรมนั้นธรรมนี้ ถ้าเป๋นธรรมะอันเป๋นกำสอนของพระสัมมาสัมพุทธเจ้า ตั้งอกตั้งใจ๋ตานธรรม สัพพะทานัง ธัมมะทานัง จินาติ ก๋านหื้อธรรมเป๋นตาน เป๋นก๋านตานอันสูงสุด นี่คือตาน ดังนั้นก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้เข้าใจ๋ในก๋านหื้อตานธรรม ก็ขอจบไว้เพียงแค่นี้ ในก๋านเตสนาธรรมมหามูลนิพพานสูตร เพื่ออุทิศส่วนบุญส่วนกุศลหื้อแก่ญาติๆ ตี้ได้ล่วงลับดับขันธ์ไป เวลาตี้เหลือนี้ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟัง 081 289 8992 081 289 8992 แจ้งผลก๋านฮับฟังว่าค่ำนี้ฟังอยู่ตี้ไหนพ่อง ตี้ได้แจ้งมาตางเฟซตางไลน์ก็มีหมู่อ้วน มาจากชัยปราการ แม่เดือนเพ็ญ ทิมวาง มาจากหนองห้า น้ำบ่อหลวง แม่จิรพันธ์ โมโป้ แม่พิสมัย ศรีเทพดำรง มาจากลำปาง สมศรี ใจบุญ ขอขอบคุณเน่อ เจริญปอน เจริญปอน ครับ เสียงป่าเป้าฟังอยู่เน่อ เสียงป่าเป้าฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ วันนี้นะ วันนี้ชัดเจนดีเนาะ บ่มีก๋าน ครับ บ่มีก๋านขัดข้องเนาะ ป้อบุญธรรมเนาะ ครับ มีก๋านขัดข้องเลย ตี้เมื่อเจ๊านี้นะ มันยังเปิ้นถอกน้ำนะครับ อันกะ ตี้อัน โจ้อัน ผมมาไหว้สาครับ ปี้นั่นนะ แล้วมันก็ ปึ๊บ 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 เลยอะ เออ เดี๋ยวตา เอ๊ะ บ่ใค่ ได้ยินเสียงต้านเลยนะ อันกะ วันวา วันวาเนาะ เมื่อเจ๊าเนี่ย โอ้ ว่าเมื่อ วันวากะ วันวา ว่าเมื่อเจ๊า ว่าเมื่อเจ๊า วันจันทร์ ครับ มันเน็ตมันใค่ราบรื่นเต้าใด ได้เป๋นวัน โอ้ ขอบคุณเน่อ ป้อบุญธรรมเน่อ วันนี้ก็ติดโทรได้ครับ อ๋อ นอกนั้นดีเนาะ นอกนั้นดีหมดครับ อ้าว ขอบคุณเน่อ ป้อบุญธรรมเน่อ ครับผม ไหว้สาครับ รักษา เจริญปอน ไหว้สาเจ้า ต้านเจ้าครู โทรมาจากบ้านห้วยกานนะเจ้า โอ้ แม่สายทองเนาะ เจ้า ชัดเจนดี อันฟังลำพูนเรดิโอเจ้า ลำพูน ลำพูนเรดิโอเจ้า อ๋อ เปิ้นก็ถ่ายทอดเนาะ เออ ชัดเจนดีเจ้า โอ้ 99.50 เจ้า บุญรักษา อยู่ดีมีสุข เจ้า สายทอง สาธุ สาธุเจ้า ขอให้สาเจ้า รักษา เจริญปอน เจ้า สาธุเจ้า โอ้ มาจากไหน เวียงหนองล่องเจ้า แม่น้อมเนาะ เจ้า ฟังชัดเจนดีเนาะ ตี้เวียงหนองล่องเนาะ ชัดเจนดีวันนี้นะ วันนี้ชัดเจนดี นอนฟัง โอ้ นอนฟังสบายสบาย นอนฟังสบายสบาย โอ้ ต๋ามอัธยาศัยเน่อ เจ้า ขอโต้ษเน่อ นี่ได้มันหนาวเนาะ เป๋นหยัง นอนฟัง นั่งฟัง ยืนฟัง ได้ทั้งนั้นน่ะ สบาย เปิ้นฟังกันหลาย เปิ้นว่า เปิด พระครูเตศน์ม่วนนี่ เออ เปิดใจ๋ฟังก็แล้วกั๋นเน่อ เจ้า สาธุเจ้า บุญรักษา เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่คำนวณเนาะ เจ้า ขอบคุณเน่อตี้ได้โอนปัจจัยมาร่วมทำบุญกัณฑ์เทศน์เน่อ เจ้า เป๋นหยังเจ้า บุญรักษา แม่คำนวณสบายดี เจ้า สบายดีก่ะ บุญรักษา อยู่ดีมีสุข เจ้า ขอไหว้สาเจ้า คำนวณ เจ้ซ้อน เมืองปาน เจริญปอน ไหว้สาเจ้า อาจ๋ารย์ โทรมาจากไหน โทรมาจากอำเภอภูเพียง จังหวัดน่าน แม่ภูผิน บ้านแพดเน่อ ภูเพียง ภูเพียง จังหวัดน่าน เจ้า ได้ฟังสถานีไหนน่านน่ะ ดารุณีเจ้า อ๋อ ดารุณี โอ้ ดารุณี ชัดเจน ชัดเจนดีเนาะ เจ้า บ่ใค่โทรได้ หลานน้อยจะฮู้อู้ตวยเจ้า เออ แม่ โอ้ น้อง น้องหยังก่อ เออ เจ้า น้อง เจ้า น้องหยังก่อ น้องอายุเต้าใด 4 ปี๋เจ้า 4 ปี๋เจ้า โอ้ ฟังกับอุ๊ยเนาะ เจ้า เจ้า โอ้ ดีแล้วเน่อ อยู่ดีมีสุขเน่อ เจ้า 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 เออ ฟังไปเรื่อยๆ เน่อ เจ้า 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 จะฟังกันเปิดไปกับลูกอู้ตวยไงนี่ เออ บุญรักษา อยู่ดีมีสุขเน่อ เจ้า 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 เรียนหนังสือเก่งๆ เน่อ เจ้า อยู่ดีมีสุข แม่บัวผินนะเจ้า เออ แม่บัวผิน จังหวัดน่าน เจริญปอน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงดังฟังชัด มันใกล้กั๋นเนาะ มันใกล้กั๋นเนาะ ไม่คล่อง หมู่แปดนี่เนี่ยมันใกล้กั๋นเนาะ เสียงดังเลย มันใกล้กั๋นนี่นะเจ้า ฟังชัด ฟังชัดเจนเนาะ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ก็ว่ามันแน่ใจ๋ ก็ว่าเทปตุ๊ลุงเนี่ยเป๋นว่าวันตุ๊ลุงเข้ารายก๋านตวยกั๋นน่ะ เออ วันนี้วันอังคารตี้ 3 ของเดือน จ๊ะ วันอังคารตี้ 3 ของเดือน เปิ้นแบ่งหื้อวันนึ่ง อ๋อ วันนึ่ง เดือนนึ่งก็ครั้งนึ่ง เฉพาะเมื่อคืนนะ เจ้า ทุกวันตี้ 3 ของเดือน วันอังคารตี้ 3 ของเดือน เจ้า แบ่งกั๋น แบ่งกั๋น เจ้า เจ้า แม่สีทอน แม่สีทอน บ้านไม้คอง เจริญปอน เจริญปอน กราบไหว้สาต้านพระครูเจ้า โอ้ มาจากไหน แม่ศรีกูล แม่ศรีกูลน่านเนาะ ลำปางเจ้า ลำปาง แม่ศรีกูลลำปาง เจ้า แม่ศรีกูลตันธุระนะ แม่ศรีกูลตันธุระ ลำปาง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ เป๋นก๋ำลังใจ๋หื้อนะต้านพระครู ขอบคุณแม่ศรีกูลเน่อ เจ้า กูลตันธุระ บ้านลำปาง สาธุ เจริญปอน ไหว้สาเจ้า โทรมาจากไหน โทรมาจากน่านเจ้า โอ้ น่าน โอ้ น่านก็ฟังกั๋นหลาย เจ้า ฟังกั๋นหลาย แม่สมฤทธิ์เน่อ แม่สมฤทธิ์มาจากน่าน อำเภอหยังก็แม่สมฤทธิ์ อำเภอสาเจ้า อำเภอสา เมื่อกี้อำเภอภูเพียง เจ้า อันนี้อำเภอสา เจ้า ฟังชัดเจนดีเนาะ ตี้อำเภอสา เจ้า ฟังชัดเจนดีเจ้า บ่ได้ยินออกสักเตื้อ ก่ำลังได้ยินนี่นะนี่ อั้นกา เจ้า เปิ้นมีทุกวันแล้วก็ ส่วนอาตมานี่ออกเฉพาะวันอังคาร อังคารตี้ 3 ของเดือน เจ้า เดือนนึ่งครั้งนึ่ง แล้วก็ อ๋อ เมื่อเจ๊าวันจันทร์ เมื่อเจ๊าวันจันทร์ ทุกวันจันทร์เน่อ เมื่อเจ๊า อ๋อ อันนี้ยังอั้นวันจันทร์ กูเตี้ยกับพัง นี่ก่อน เดี๋ยวนี้ มีแล้วอะ เดี๋ยวบ่มีแล้วเนาะ ตี้วันจันทร์เมื่อเจ๊ามา เปิ้นบ่ถ่ายทอดเนาะ เจ้า เออ เปิ้นบ่ฮับละ ตี้เปิ้นฮับนั้นเปิ้นยั้งไปละ เออ เออ สถานีหยังก็ตี้เปิ้นยั้งไปอะ อัน สีคำลีนี่ อ๋อกะ เออ สีคำกะ สีคำ เปิ้นหยุด เปิ้นหยุดไปแล้วเนาะ เจ้า เปิ้นหยุดไปแล้ว เออ ฟัง เออ ก็ง่อมหาแต๊ เออ กูเตื้อได้ฟังเมื่อเจ๊าเนาะ เจ้า อ๋อ บุญรักษา อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า เจริญปอน ครับ กราบนมัสการครับ โทรมาจากไหน จากเวียงป่าเป้าครับ เวียงป่าเป้า โอ้ บ้านหยัง บ้านหยังก่อ บ้านป่าจันครับ โอ้ บ้านป่าจัน ครับ บ้านท่านพระครู บ้านท่านพระครู ตี้บ้านพระบุญ ท่านพระครู เคยไปหลายเตื้อว่าป่าจันน่ะ อ๋อ พอดีว่าอัน ผมก็มาฟังประเด็นกับคนวิทยุผมมันไม่ครับ ผม เหรอ เลยมาฟังนั่น ทำไมผมก็เลยบ่เข้าใจ๋ แล้วก็นึกว่ามาแตนเปิ้นนะครับ อ๋อ มันเฉพาะ ของท่านพระครูครับ อาตมานี่ออกเฉพาะวันอังคารตี้ 3 ของเดือน อ๋อ อังคารตี้ 1 วันตี้ 6 อังคารตี้ 2 วันตี้ 12 วันอังคารตี้ 3 วันนี้ วันตี้ 20 วันเนี้ย ครับ ตี้ 3 นึกว่าท่านพระครูมาแตนเปิ้นหมด เออ ผมก็ถามครับ อันนี้เป๋นรายก๋านของอาตมาโดยตรง เฉพาะวันอังคารตี้ 3 ของเดือน ตังแม่ก๊าปู๊นหนาวบ่ครับ บ่าเดี่ยวนี้ โอ้ ก็อุ่นๆ มาพ่องละ ตังแม่ก๊าเนี่ย ครับ สันป่าตองนะครับเนาะ สันป่าตอง สันป่าตอง ตำบลแม่ก๊า ครับ ครับผม อากาศก็ อากาศมายไปละ ครับ แล้วสิ ตังปู๊นหนาวอยู่เนาะ อ๋อ ขอบคุณเน่อ ขอบคุณเน่อโยมเน่อ ครับ นมัสการครับ บุญรักษา เจริญปอน โอ้ สายหลุดไป เป๋นหลายสาย มีป้อจายอยู่คนเดียว นอกนั้นเป๋นแม่ญิงตี้โทรมาฟังรายก๋าน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ กดมาแล้วหลายเตื้อแล้วในแม่สุแก้วอะ เจ้า กดมาหลายเตื้อแล้ว กดหลุด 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 เจ้า เออ เจ้า ฟังชัดเจนดีเน่อเจ้า แม่สุแก้ว บ้านศิลาพร สิทธิ บ้านห้องละปูนนะเจ้าต้านพระครู ได้สาระข้างนอกฟังธรรมอะ โอ้ ได้สาระดีเจ้า มันเหมือนได้ฟังอีกกำเนาะ เจ้า ทบทวนความจ๋ำ ทบทวนความจ๋ำ แม่นแล้ว มันวันอังคารนี่มันทุกวันตี้ แล้วคน วันตี้นี่บ่แน่นอน เอาอังคารตี้ 3 ก็แล้วกั๋น เออ อังคารตี้ 3 นะ เอา เจ้า ผ่อปฏิทินนะ ผ่อปฏิทินว่า เออ บางครั้ง เจ้า วันตี้นี่บ่แน่นอน เจ้า กราบไหว้สาเน่อต้านพระครู โอ้ เจ้า ขอบคุณเน่อ ขอบคุณเน่อ สาธุ สาธุเจ้า ต้านพระครู อยู่ดีมีสุข เจ้า อันส่วนอาตมานี่จะมาทุกวันอังคารตี้ 3 ของเดือน ส่วนอังคารทุกอังคารก็มีเปลี่ยนสับเปลี่ยน มีหลายรสหลายชาติ น้ำเสียงเรียงนามของพระคุณเจ้ามาเปลี่ยนสับเปลี่ยนกั๋นมา ถือว่าป้อออกศรัทธาญาติโยมตังหลายได้เปลี่ยน ได้ฟังหลายรสหลายชาติ ได้หลายสำเนียง ส่วนประจ๋ำทุกวันจันทร์นั้นก็แหมทุกวันจันทร์ เมื่อเจ๊า 6 โมงเถิง 7 โมง ซึ่งเตสน์ธรรมสุวรรณพรหมมาอยู่ ในต๋อนเมื่อค่ำก็เปลี่ยนธรรมผูกเดียวก่อน ธรรมผูกเดียว เพราะว่ามันเดือนนึ่งมาครั้งนึ่งอะ เฮาจะเอามาทำเรื่องมันก็มันจะฟังบ่ปะติดปะต่อ ก็เลยพยายามหาธรรมผูกเดียวจบ ผูกเดียวจบ อาจจะซ้ำๆ กั๋นไปพ่องเน่อ ธรรมผูกเดียวจบ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู โทรมาจากไหน เจ้าสมบูรณ์ บ้านเหล่าศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ ลำปาง ฟังชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ฟังแล้วได้สาระพ่องเนาะ เจ้า ฟังอย่างดอกชวนน่ะ พวกมาก็ฟังกุศล โอ้ ฟังเมื่อเจ๊า เมื่อเจ๊าก็ฟังอยู่เนาะ เจ้า โอ้ ขอบคุณเน่อ เจ้า ฟังมาทุกเรื่อง ทุกเรื่อง โอ้ บุญรักษา เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรมาจากไหน โทรมาจากสันทรายแม่โจ้เจ้า สันทรายแม่โจ้ ข้างโรงพักแม่โจ้เจ้า โอ้ บ่เกยฟัง บ่เกยโทรมานี่ เจ้า บ่เกยโทร โยมแม่บ่ฮู้อะ นั่นกะ โยมแม่ฟังบ่ตันตะกี้อะ ว่าอะหยังก่อ วัดทรายมูล ตำบลแม่ก๊า ทรายมูลมีตังใดนี่ เกยมาสมัยก่อน เกยมาวัดครูบาอินทาก่อ บ่ได้ไปอะเจ้า อ๋อ มันอยู่ฮิมน้ำปิง อยู่ฮิมน้ำปิง ฮิมน้ำปิง ใต้สะพานศรีวิชัยเนี่ย ใต้สะพานศรีวิชัย สะพานครูบาศรีวิชัยเนี่ย ตี้ อ๋อ เขตตี้ข้ามไปละปูนอะ อ๋อ อยู่ฮิมน้ำปิง อ๋อ วัดนี่อยู่ละปูนก่อเจ้า วัดอยู่เขตเจียงใหม่ อ๋อ วัดอยู่เขตเจียงใหม่ ฮิมน้ำปิงเนี่ย ฝั่ง อำเภอหยัง เจียงใหม่นี่ อำเภอสันป่าตอง อำเภอสันป่าตอง จังหวัดเจียงใหม่ อ๋อ วัดทรายมูลนี่ วัดทรายมูลเน่อ ผ่านไปผ่านมา มาแวะแอ่วเน่อ เดี๋ยวแม่ใค่ไปถามมาได้ว่า ไปถามเรื่องไอ้ก๋านทำเนี่ย เดี๋ยวแม่สนใจ๋ เออ มีปัญหาหยังโทรมาถามเน่อ นอกรายก๋านก็ได้ มีเบอร์โทรอยู่แล้ว อ๋อ เออ ขอบคุณเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ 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 อาตมาได้นำรายก๋านมรดกธรรมกำเมืองวันนี้ก็หมดเวลา ขอนำรายก๋านนี้จากไปก่อนเน่อ ก้อยปะกั๋นในวันอังคารตี้ 3 ของเดือนกุมภาพันธ์ จะเป๋นวันตี้หยังก้อยผ่อกำ และทุกวันจันทร์เวลา 6 โมงเถิง 7 โมง สำหรับค่ำนี้ก็ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมทุกท่านจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ขอทุกท่านจงมีอายุวรรณะสุขะพละ มีความสุขก๋ายสุขใจ๋ มีสุขภาพแข็งแรง หลับและฝันดี เจริญพร อายุวัณโณสุขังพลัง